Go live. Share. Share 到啲 Facebook。誒，啷 turn notification。感謝，thanks for subscribing and hit the bell. Okay. 這個條長水嘅先。 Sorry。啊？紅紅景。咩紅景？ Hi hi，我予你看，這是我朋友大專英大誒。喲，水。哇！ Okay. 各位聽眾，歡迎人到對來收聽檳城學院的鬼故事。這個禮拜我人請著來看網請起來的大嘉賓是老蔣。喲，哦，地圖。閣有老蔣豆哥，你看到鬼毛呢燈？無聲去啊！哦，這豆哥無聲。啊，有聲咩？這細聲，了閣有譚家鬼英國中，歡迎。了閣有無 camera 的489，歡迎。啊哈哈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 ！閣有大魔哥，歡迎。 Hello。閣有烏鳥老蔣，歡迎。閣有半鹹甜，半鹹甜，毋是半，哎，鹹水甜，鹹水鹹水甜，歡迎。哇，鹹水甜，我就入了。人家哥我來了。你一個轉過啊？YK 是誰？哦，個不多用啊，個不多用，歡迎。 Hello。個有 YK 是怎嘅 YK？我知 YK 是怎啊？唔知。嚇？我是出去。哦，YK 是，哦 YK 是半鹹甜。是毋是？我無名，我無名。哦，你把你個來呢？嚇，我頭一道。哦，你是毋是淡仔 email 我的？嚇，我 Skype 問你，because 我毋知because long start 的時我猶未 ready 嘛，所以我毋知會使 join 袂使 join in halfway。哦，會使會使，你有 link 就使 join 嘅，咪其實會使 join 嘅。嗯，你是明明咧成交？嗯嗯，較早我 join 你的，我有去咧 event first time 的時候，因為我這個學糖佮白糖，所以你叫我糖症。That time OK 啦，because 我十幾歲嘛，唔係咯，我十幾歲啊。你俾老糖症。袂使老啊，袂使糖精啊。對咯，我會使問有人名捌有撲過哦。啥無啊？無。 OK，捌有撲。 OK 啊，我名捌有撲。哈，OK，捌有撲，歡迎。捌有撲，你你幾個時來講講啊，知道？有淡薄 sharing 哦，會使講哦。其實入邊你袂 start 正，你頂到時我拄到你的時，你是到底啊新正是來啊，還是幾時？頭一道你做啦，一定蹛雪機的時，彼个娘娘食的啊。哦，你久啊。OK。但哎呦，是真年年這樣。OK 啊，就是個等個轉我個講就轉過，無講就轉過。有啊，共我講下。OK，來來，那叫叫這個啊白油婆，你講我講白油婆，我不多沒有喎。白油婆來講下你阿咪幾個故事講講。我 experience 啦，蹛新加坡咯。你當到新加坡呀？欸，未記未路嗬？你到得咯？路我到檳城。哇，到檳城啊！檳城到世界。我到檳城到世界。檳城啊，北海北海。哦。 OK。哦，到北海，我冇語話話呀。你知語話話？我唔知喎，我唔知語話話。我語話話到啊！我唔知到到了，伊厝頭前有一個別人了，我知。了了，伊細漢的時候，伊共炮插到啲牛屎餅，那是牛屎背個。OK，這這人聲麥做做做。啊，了來來來，你啊啊不要破啊！你是毋是學堂介紹你聽？學堂拜堂介紹你聽？毋是啊，我去彼个彼邊坐了捌著伊咯。哦，我是蹛佇新加坡的時，我的頭一道去了，我聽著我的 housemate 蹛佇聽，伊一邊有啥一邊聽一邊笑。哦，你想笑？我無去問，對，我無去問伊啥物，伊共我講一个佮咱檳城人講福建話按咯。哦。啊，then 半年過後啊，頂我做工誠 stress 嘛，所以我就 start 聽，我就 try 去揣揣檳城福建話來聽。哦。就就聽就去。掉咯。就聽著彼个鬼故事甲了。哦，佢是個是這個聽鬼故，就像你做兩麥啊。哦，這我咁啲。哇。啊，了，OK OK，來來，好，你你，所以你你到底你聽幾年啊？個個古本的路頂到五六年啊？我2010年聽。哦，10年哦，哇！歡迎歡迎，來頭一道來講講幾個數啊？我成日講來 join，因為 quite free 嘛，逐逐道我們拄袂著彼个點聲。啊，OK，好好好，來來來來講講，做這个這个，這就是哈，聽你的故事哦，較暫時誠痟的，到了在辦公頂就是聽幾个，我閣毋敢用彼个放 speaker 按聽，我用我閣驚我閣白白聽嘛。你聽到鬼就就聽著啊？你是講？哈，對，因為我驚嘛，因為細厝無啥物牌個了，啥物無嘛，所以我聽到一放就著自閉咯。 Yeah。對對，我的跤，哈，對對自閉。幾時？蹛 last time 新加坡的時哦。你聽了的時就變咗啊？哎呀，點我聽 quite often 啊，one week 按呢款，了我的 colleague 共我講，欸，你跤後尾誠大笪，了我無弄著，哦，青對。你講伊講毋是個無弄著，因為彼个筆是無可能去弄著的啦。了伊就帶我去彼个觀音頂遐翁功夫。哦，所以你是做啲你的大腿後尾邊啊？哈，對。哦，你巴下後尾咧，毋是佇咧跤咧？哦，我的小腿後尾。小腿啥意思啊？小腿就是講你的咧跤方面啊，你的這正正啊，這邊啊，哈，這邊啊，啊對。哎喲，哇，我係計無 flexible 呢哦。我較個眼呢。嚇，了了，我咧看到彼邊烏青，了你就叫，伊就叫你去，叫帶你去觀音頂會問看是啥物物件做著。無問，because 我先先去嘛，just that 拜了陽功夫哦。然後佢暫時是7月，佢暫時是7月幾，然後the second year 啊，唐人7月。然後 the second year 7月，閣再來啊咯。彼時是我未著的時啊。Because 我人做工會做，我來味著成個toilet 成人幫助的味哦。耶，臭就險啊！臭就破。哈，對對對，伊是because 毋是7月幾哦，了我人做做 audit 誠晚嘛，所以都夜工轉去做，我佮我彼時我有 roommate，所以彼時我做做了了，我欲去睏，了我就聞著房間有彼个味啊。了我就誠起哄，我就袂臭我，你知你知是鬼咩？你毋知講是成個平常時人尿那個味。我感覺彼个味啊，because 伊閣對去聽位，我聞著。哦，maybe 你 maybe 你放尿時噴著尿佇你鼻孔。伊个味誠，伊个味誠重的，然後阿摩尼亞的味呢？伊啥誠誠臭誠臭按呢。然後到尾我就因為我去睏了嘛，了我的我 roommate 都聽做工嘛，所以我就走去廳坐，我共伊白白坐哦，坐坐啊，等下對房間的時，我就彼時就我彼時去去做啥嘛，我就共我 roommate 講，啊無咱白白 pray 哦，pray 𪜶東哦。嚇，啊這 pray 然後 the next day，啊哈啊，家己 pray 彼个東，你袂曉 explain 的，毋知你 pray 啥物本的。你想你有 gift 夠有的，你無逐逐人有的。啥去聽啥去東的是講的話，會 something 按呢啊，then 去去咧紅膠東，紅膠東哦東哦，是去東哦。了 pray after that 彼个味素就無去了，I thought OK 啊咯。了 next day 我無做工嘛，我佇厝嘛，厝剩我一人哦。了 when 我行去 toilet 的時候，彼个味蹛 toilet 蹛 toilet 的味哦，相像哦。所以我是較濟味著啊。欸，你味你味著，你味著啊！按怎你去 link 嘅你 toilet 味，你嘅 link 想得接著佮佮鬼的味呢？因為伊會佇我的房間，然後等陣無去，然後等陣佇 living room。予予我來講，我先去 check 個鼻孔哦。你真有當時啊？彼个味誠 strong 的，無像佮人。有尿。毋是像彼个阿嬤放尿彼種啊啊，很老人彼種的味，毋是按款。咁你阿嬤放尿味是啥物？像彼个老人遐像有彼个臭尿罐呢？啊，伊人比彼个伊比彼个閣較 strong。你有尿哦？無無無無啊。OK。尿轉的，something？無無無尿無夠。頭髮是尿轉是夠。好，我會記我的媽一個朋友伊講的，共我講，所以會記得我味著欲臭味，我定時 check 我面先啊。因為伊會將將踢 football 時啊，讓我媽少年時踢 football 時，了伊伊个朋友就踢 football 踢 football 咧，毋知有舊屎啥物就佇巴人的啊。咧踢 football 噴著伊個，已經一條條伊个鼻孔前有一點的屎，會舊屎啊。伊講。啊！這是你鼻著臭屎味，得落一直吹，一直吹，一直吹過啊！after 伊拍伊 football 時，得伊一點屎掉到鼻孔去，所以咱就是講啊，屎特別無鬼的，欲去 check 你面孔屎一點。 Oh my god！垃圾味。你又了 OK，所以你味你味著，你逐擺本是味著，你無看著，你是味著伊味。味著。伊味著像的哦，伊味的逐擺啊。無像。哦，逐擺無像的味啊。如果別兜你無味著尿的味，別項別項拄著別項是味啥物味？較臭酸哦。哦，臭酸成個喉嚨的味啊！像講你你去 gym 啊，你衫浸淡汗個咧，一下就佇你 gym bag 啊，無舉出來去幾若幾若一一禮拜兩禮拜啊，舉出來味著哪個味啊？比彼个閣較臭的喎。喲。哇！because 我人搬來這邊是2017嘛，and then 我的厝現在入厝的時做無講誠好勢啊，我的 parents so，then 我媽都有聽著人講話，阮敢若出去啊，伊佇房間，伊伊接啥了，伊聽著一个很啥一個 uncle 咳嗽的聲，大大聲予伊聽。了 tapi 是我人有記著，了我有去問翁講，伊講 because 我人這邊的，是紅教咧，叫問人講的。係咯。我 parents 毋是，我 parents 哦，你 parents 是別人講的，你是紅教。我冇白魯啊，較咧 long story，別人甲講。哇哇哇，應該就新 episode。然後我有去問予我媽咪講，because 這邊古早 before 起這个厝的時，這个地較垃圾，所以講是啥 maybe 有過這邊，伊啥過落客啊喏。了叫我人去拜彼个土地公佮土地媽，嗯。哦，個媽。 Hello。有人再拜。我聽過。正正行去另外一个單有嗎？咪去邊拜咯。有啊未？哦，伊個啥？伊人講道啊呢？哈，彼个啥啥拿督公彼種的。哦，你土地媽成咗係我真冇聽過喎。我伊敢若寫邊，伊無伊的 picture 啊，伊無伊無別動本的，just 寫伊土地公、土地婆按呢。哦哦，個土地婆的。了了去拜啊？按怎？伊是講講叫伊伊來保庇你的厝。啊，叫伊講下望出入平安的款咯。哦。你最近咧？最近咧？最 the latest 我聽著的，because 我囝睏了嘛，then 我嘛是較換較睏，我逐工到較換嘛。then 我when 我看回個了後，好像我聽著誠大聲，伊聲誠大，我好像聲了，我入來，picture 啊，了好像我就聲過人去哦。啊，你死去啊！你死去啊！因為伊過去，哈？你死去啊！你講？無死去，伊聲聲，because 我聽 just 目睭拄拄好揢落去爾，了好像一個淡薄聲，誠大聲，誠大門彼邊遐傳來，來假如的聲佇頭頂啊吼，了我規人聲規個人轉去啊，點點啊，反正聲看目睭啊。你拍咗眠床去啦，還是？After that 一站都無，還是我睏佇眠床啊？了，了我舊咪得講咩？因為有時我人啥常常蹛樓梯，抑是佗落我會鼻著，彼个味哦。了啊，我就是罵垃圾話。哦，你講出錯話。啊，哈對。哦。了，直到 the latest 咧，伊就講，我閣再去問啊，伊講是啊，有人帶轉來的，去啥南方的位，了對轉來的。了伊翁講予湖岸會水，有水按呢咯。哦，你是講南方是啥去就好啊？呢新加坡呢？哈，落 KL 彼邊轉來。哦哦。OK，你一個當然個別，最最個別人個故意告訴大莫講哦，還是半劍啊是劍水滴，哦尿。頭早頭早你是人講我聽，我講的是有早3年前我媽過身的時候，伊第七日的時啦，就是講第七日𪜶講會轉來嘛。了我佇家變個了，當時佇我媽厝，白白白白過彼个七日哦，就是12點啊，過後阮白白講話啊，啊，佛教啥物個了，阮了阮我媽 actually 伊伊是啥屬佛教的，了我當時佛教掉，了我我坐佇 OK，伊桌頂四角嘛，了我坐佇 corner 位哦，我予阮12點過後時哦，我看我跤邊是毋是規大搭這麼大搭烏青哦，了我共我的厝人講，欸，阮看我跤烏青，按大搭，了我講我無講著半項仔物，阮講毋知是毋是阿媽轉來，自閉。然後自己自己自閉我。對對對，嚇！然後講我毋知啊，我問下啊，人個人講一個後時特別等啊個五三節可能個慢慢消，因為塊頭大笪啊，你學青，你伊無聽的喎，我切落去伊無聽無半項的，伊就是規大笪學青款食款的。啊。誒，我一個 question 啦，啊，啊，這啊，這是七個，sorry，七節的事啦。我講，彼時毋是12點之前就愛較欲去睏了，係咪？啊，這啷個個會？毋敢去睏嘛，因為因為按怎講，我我二姨我大姨了，毋是住我媽厝嘛，所以我就是我哥講，較直接哦，早人袂使對。特別12點哦，過後會使對，個人特別去我媽厝過十二點，毋知是我哥驚，萬你對啊？毋知是毋是我哥驚。一隻狗背，一隻狗背。我狗，我狗背。哇！你有影？我共你講，你佮微微娃娃有影是對仔。微微微娃狗有36隻嘛，所以一禮拜賣著是成組呢。我我我叫我媽去看去看狗嘅。幾百塊狗？欸，明明毋知看著啥物吼，等十二點啊嘛過啊嘛。才十二點三十個半吼。啊，真是。哎呦，我味道較芳呢，我整厝物毋是鬼個啦。我昨去食螺。啊！對，我看到你 post 喺 Instagram。我昨去食螺一個村嘛，然後村啲螺啊，煮螺湯啊，然後肉丸啊，係咪啊，三浸肉啊，都佇內面真掉。嗯，maybe 我我翁較邊較蠻多生活啊，毋知啊。不是，伊佇伊佇伊佇做佇做 pretzel 佇樓頂，所以我毋知有閒啊。OK，來講咪，無無啊，我無多哦佇拄。哦，我我我我是講 last time 係咪啊？阿多位。我迄是我媽死的，是彼七日的時，啊袂毋知七八早就較欲就趕去睏啊。哈。哦，我是人 before 人，他們是你你早早就就叫趕人去睏，伊驚講人轉來，伊轉來是嚇著人可能。嗯。特別你會睏啊。咱還必須按怎講出來餓尿的，人就愛到過過12點的時候出來。但你對嗎？伊毋是過十二點，伊是毋敢睏，你硬硬打鼾。哈，哦，哦，人講毋敢睏啊。伊是驚講，伊伊就是驚講，伊家己睏家己睏咧時，可能你就佇眠床位，伊按呢目睭就開起來時，看著你媽就佇你邊仔就齊驚。就齊驚啦。我的我的媽8歲的時啊，我的先舊佇細漢的久啊，大大伊的厝嘛，那是。七日的時啊，伊講伊聽著我媽佇面頂行咯，哦，嚇共驚啊無死，伊嘛得啦，意思講伊嘛得，伊嘛得佇面頂行咯，哦，會放來會行。我欲問你，你家己真正死了的時，伊若是來轉厝來揣你，啊，你後面是無歡喜啊？我，予我，予我呢，我是真歡喜了咯。啥個死啊！是啊，就 stigmatize 講，哎喲，這是啊咩啊，老的人就就覺得就驚啦，嚇！所以反正死啊是誠誠大的 stigma。無啦，就是你若是看著伊人。其實你，頭先我問你講 OK 嗎？一個 afterlife 了嘛？你在死的時有有有個一個世界了，我我閣有一個嗯，按怎按怎講啊？ Even if 伊毋是 afterlife 啊，but sure 咱變歡喜講，哦，咱看著你見一面的啦。哈哈哈！伊人是講啦，我的 mother 的人是講啦，唐人啊，伊人相信伊人人死了，伊無啥佮人了，你知無？但所以，好啦，我講話伊毋是講啊，when 伊 alive 的時點聲，is still the same thing 咯，伊是伊是 another thing 了的，但所以人驚。是按呢講啦，阿嬤的阿嬤的是無驚啦，我看。無啦，I mean even 就講我講 even 就我是 grow up 到本來嘅人啦。嚇！我我嘛 feel 嚟講，這是咱的誒 flesh and blood 來嘛。啊。對，咱毋是應該講 feel 嚟講，真歡喜講，哦，我會閣再看到一個人。哦，了你知伊是好事，伊有好事。哦，伊伊了伊佇等你，所以你較無驚家己死。 Maybe 毋是等啦吧，I mean at least 我知講哦，伊好事，伊伊伊伊 transition 咧是伊攞伊人好事。 But 唔知想嘅道理是講伊落地嘅嘅啫，so it's like 伊毋是講啥個，彼個人個 still 是彼個人有伊嘅 memories 就啥物。It can be like that 彼個人啊，maybe 有伊 soul 毋是講 pure 啊啥物啫，伊有 dark side 啥物啫。所以是講伊毋是 really 人啊，伊是 something else 嘅。所以所以比較講，比如講你死啊，你就就我哋講話啊，我係 use the word stigma 啦，講我死你就就 stigmatize。啊啊！那是 because cultural 的事來啦，看看你你相信啥物的，你知啊？看你相信啥物？啊，你看無人伊人就是講鬼爾，伊伊伊伊人伊人成個無面咧，是講伊厝鬼啊啥物，伊人講哦，伊個名予伊的鬼名啊，Bob 啊啥物，哦，it's just Uncle Bob 啊啥物。阿蓮。啊，伊予名的喎，伊人都無驚，伊人講哎呀，whatever，伊無做，伊伊伊伊做。伊是等聲啥物啊？伊無啦，彼是 something else 啊嘛。If for example 講這是人的 relative 啦，所以 I 我 feel 講愛我 sure 愛驚你，毋是講人會，人 just 樂觀者嘛。看啦，你想啥物？講你死啦！伊啥物是驚啥物事啊？驚是講你毋是常常有經驗，有常常有拄著死去的人嘛，所以若是變做你風險上拄著時，你會知對你驚者啦，你毋比即比較 accept，毋知又毋知按怎可能，你可能驚啦，毋是講看著伊驚伊抬你，可能驚，毋是就講伊鬼來一個。啊是講伊來來拖落對，拖落去，你知啊？啊。所以嗰時嘛是 OK 咯，就是 maybe 是我 time 咯。無，你若毋是講老人啊，啊，伊人愛死了的時點時，毋是開始看著伊人的 relative。哈哈哈。對啊，哈。有啊有啊，那時我媽 before 伊死的時，我 auntie 講有啦。啊。講有啊未？啊，阿咪講啥物啊？我會有家己一人，家己一人講話，啊有聽講講，啊，你走，啊我阿未，啊未交接聲個，阿未交接聲，啊。你慢來，啊！你講我媽家己一人講，我就有影袂影啦，啊！特別如果有可能是你你媽本是有 subscribe to 彼个 idea 咧，所以伊伊伊成個，你就死的是人，伊伊想伊用伊想時是用一個記 belief 想啊。想下。 Instead of 成日講你無，成日講我我都無，我都毋知講你 suppose to 看著你正走死去的家己人嘛。你變做你 reaction 就是，欸，按怎你佇這邊？Instead of 哦，我唔會，哦特別 maybe 伊家講的是意思來講，嘿來行人去啊，行人去啊，啊，毋知啦，啊啊，對對，本來有可能，成個一個人我好像看到一個一個，好我不是就出驚，看到死去了，一個人來共我講，我講啦，講驚驚到我都再去，我毋是講賣過賣過。賣過賣過，阿公賣過啊，等陣啊。係啦。嗯，你你我但你 sometimes 你 like 想起人，你們會拉啥講？哦，你嘅成日共人講話啦，if 你 brain 啊無咪好勢咧，你你想著你你毋知講，你無想著講是死的嚇。啊，maybe it's just a memory，你嘛毋知，sometimes 是人講出來啊。 Memory。所以是白教來嚇，但係係係係你 rendang 個。啊，這是烏貓啦，這下面嘅較就是烏貓啦。貓嚟。啊，九歲就是我隔壁 neighbor。哦呀。喲，好咯，你 neighbor 係啦呀。你格格好。哦，較好呢。啊，貴人好貴來啊，係咪嘅啦？我 neighbor 啦。好咧。講 actually，唉，欸，我共你講故事。啊，來來來。啊。我毋知，我毋知有捌講過哦。我較久幾日去我做工的時啊，我蹛美國飛來飛去的嘛，開這大 hotel 的嘛，做 engineer 的嘛。因為是我有一擺我有記，我會記講，我有共人講，that 有一兩擺呢，我到 hotel 有個呢物件 happen。一擺是彼個玻璃鏡到 toilet 位砰來半暝三更，我就知。落來，落來哈。會破個了？破個了，我捌講過愛點就算，我入去房間我感覺，呢房間就有 something wrong 啦，我 rasa 著啦。也特別，我人較濟做工啊，暗暝到到落我人去 travel 啊，到較濟毋是暗暝咧，所以去睏了的，較濟。所以我去我房間我誒有點奇怪，然後伊個你行入去呢，到你隻手就是係在間的門哦，伊門的外口閣有行的喎，真 rasa 真 funny because 較濟無行。伊層的間的門外口有搭一個行。哈，normally 無行的咋，most hotel 我蹛過啊。我特別我本捌拄過有行本哈。有真正少真少，特別我 from the moment 行入去呢，就 rasa funny funny 啊。但是我看我去 toilet 兩班尿啊，去睏啊無關啊。然後我掩的門，伊 toilet 門，了後是我去睏了，但是我先是有醒起來一下，但是我無辦法，我走去睏啊。然後嘛早早起6點幾就醒啊嘛，早早起就去 client 位做工啊。所以這在家啊，到在間的位啊，伊會行大壁的嘛，規個都塗跤破了。喲！啊，然後我破你都無聽著。 Maybe 我有聽著，所以我醒起來一下。哦。我我袂使叫醒起來一下，那時候我無管我去睏，我先是 something like 做我醒啦，那時候我 like 啊無管無管，去睏。那時有影伊玻璃鏡我咧破去，毋知按怎按呢 normally 啊你玻璃鏡掉到壁啊，真正伊人叫啊嘛，毋知按怎破。然後我去你 reception，我裝下毋敢裝下，成日裝一半走啊，行行了物件走。那時我講伊鏡腹肚來破個了。我真係冇行錯，無啦。我就無做半項，我接內面就睏了咯，我用在間物件就睏了，無去我就會行阮。那時，哎呦，介奇怪啦！That's the first time。然後第二擺個啊好了，我去這個房間，我問 rasa funny，我 travel 時我蹛遮濟 maybe hundreds and hundreds of nights 我蹛 hotel 嚟咋，今日一兩擺呢，我有 rasa funny thing happen。然後第二擺是這房間可能 normal，特別我 rasa something funny 啦，我 rasa something funny，特別每是無關，每是暗暝啦，10點啊，九九啊 hotel。我問你rasa something funny 是你是 feel 到講有鬼物件，還是實在成個無咪好事啊，無咪 peaceful，那特別亂亂啊，啥物？啊，你 feeling 是怎？ feeling 毋是講有物件，feeling 是講這個 environment 有。大家無 peaceful 啦，就你講按呢。所以成成個心無咪清嘅呢，那就無。係啊，無咪清，but not really 講有 something。所以你無 immediately 諗講這是鬼物件，你是實在實騎騎可能啊。啊，我 when 我 rasa 有按呢 feeling 是較濟，maybe 彼个所在 bad things happen. You don't know. Maybe child abuse. Who knows, right? Hotel. Energy 啦，energy. Maybe there's a bad thing that happened before. You don't know what it is 啦。你是講無咧 peaceful 咯，毋是講真清咯。你是我是無管咧，我 pray 我去睏，每次暗暝10點咧，by the time 我人去學校，pray 去睏，睏了的是我 suddenly middle of the night 的時啊，我 everything 都 still 暗，我的目睭閣 still 冚了。But 我的 rasa 我袂醒著，只有物件來，你知啥？啊，鬼帶 whatever 啦，你知 specifically we know that also that can happen。我毋知講，特別我真少 experience 著按呢物件，就予鬼帶的 feeling。So 特別我袂起就嚟，我袂醒起來，我規身軀袂搖。目睭袂開，我愛大家敢著病那種。那是我來硬死硬死啊，講耶穌的名，我講 Jesus，啊，我硬死硬死講出來，the moment 我的聲出來 from 我 lips 聲，Jesus 聲，我個 suddenly 成個我係人，我係線啊，成個 pull back again 咋，pull back 呀，the next moment 成個無點寫過呢，我 suddenly 我係目睭無開，但係我係成個我 mind 的目睭開起來咋，我 mind 目睭開起來，你知看到沒有？伊房間，伊房間啊，上愛房間個，伊 TV 大一邊啥物咩？伊房間啊，伊的壁啊，成個倒火的咋？你睇你 gas 的時啊，你開 gas 的時嘛有一粒粒的火，啊，伊壁啥物逐逐項伊 furniture 個了有彼個火啊，特別是金色的，規規個房間金色，你火成個搖搖搖的咋？哦，為啥？無燒起來無煙無啥物。所以就燒燒燒起來，嗰陣時我直頭，我的 mind 啦，毋是我的目睭啦，我的 mind，我變去看邊啊，我的倒手啊邊，我咧講那個位啊，成個一個 demon 佮一個 angel 佇相拍。哦，哦，直頭變去看爾，但無乜看著彼個爾，我個 suddenly pull away 啊，我個 suddenly 成睏去啊，來，彼個 vision 就冚去啊。然後個問題我醒起來時啊，正正正靜啊，我開起來目睭爾，正真正靜，everything is like normal，無拉啥講你格哩格哩的物件，and 我真正 well rested 咯。After that 我睏醒了，6點幾 before alarm 響，我睏醒我真 well rested 了，啥無物件 happen。但係 that moment 毋知做事真正 funny，我毋捌 experience 過彼個，我毋捌 experience 過。講來，伊 almost 像個 like vision 來咧，就成日看到別項物件。我是佢目睭無開，但係我係想買嘅目睭開。我明白你講咩，因為我知我捌 experience 過一道。對，你會 funny，伊會伊壁下面個了，伊分你就個了想想想想，as if 我佇開目睭佇看了個 room 咧，伊會火，伊火個了按呢按呢搖啊，像個 gas 火按呢搖啊，但係個了是金色，everything 金色。啊！我頭一道我 experience 到彼個，我 after that 毋捌 experience 到呢。我猜或者係個 angel 拍和個 demon 伊伊拍輸的話，等我開目睭看著一個物件佇你頭前毋知怎。啊，毋知啦，我毋知。我是叫代表的時，我是叫是就是啦，但但特別特別你知講直接拍嘢咩？你都毋知。 In Christianity，我人 believe 啦，that 人啊，咱人啊，是 actually 真奇怪，人是愛像個 animal 按呢，but at the same time 你愛像 God 按呢，but the angel 這是敢若 spiritual 的 being，but 咱人啊是 both spiritual and creature 來的。哦。 So it's a very strange position。咱人是 quite different than angel 還是咱一半 animal，咱是一半一半。At the same time，咱是 animal，但係 at the same time，咱毋是成個 like spiritual like God and angel 咱有腦力，咱有腦力啊腦八，so but it 啊，因為 in Christianity 冇有講講 like 咱人啊，咱講啥物啊？like 成個 make things true 啦。That's why praying like 祈禱啊咩啊，有有了，有 power 的咋？like 你講話有 power 的咋？So it's like 了 anything you pray 啊，是講 like it's in agreement with God 啦。The angels will do carry out the duty 的。哦。 Something like that 啦，like I don't know 啦，in the Bible 有講到人人伊人相戰啊，啥物啊，like Moses 啊，伊舉手彼個時就伊人的 side will win 的咋，so as if like the angels fighting for your side 按呢款的物，我毋知啦，我 rasa okay，the angel must have won 啦，because 我聽起來是無按呢個無咧感覺個理的 feeling，you know，and also 我聽起來 as if 我無 any nightmare，我真 restful，我真 peaceful 的 sleep 啦，我。特別你會記啦，你先會記你 experience 啊。我真正真正奇怪，that experience 真正真正奇怪。It's like 我開目睭，但係我毋是開我 physical 目睭，我是開我腦的目睭，我看。And it's 一按啊，真快。然後我個 like 成個 like 目睭個冚一個補我入去 sleep 啊，誒。攏就是人捌，攏就是人捌成啊，almost 成個 out of body experience 成個可能，伊你成個，攏就是捌 experience 過呢？有一擺，細漢的時，特別伊真啊，我講過，我會記古早我細漢，我講過我細漢的時，7月半細燒金紙啊，then 我徛佇伊个金紙的頭前，then 毋知啥物事，我想到我的 spirit 就拖去對面了。浮現。上甲哦，你上甲啊，你上甲你的身軀變輕啊，then 慢慢飛去啊浮按呢款。你看著你家己身軀啊？無無，伊是上甲愛像 drone 呢？啊，愛上甲真啊 trance，you in a trance 啊，特別幾幾 second 爾，啊幾秒爾，真啊真啊咩？我我捌講過，就我捌有你可能是我 OK，這是七個是，我是我去我 neighbor 的厝時，我去買義面的厝，所以出來時我直直 feel 到成我無咩 control，你我媽有講七個啊問出去出去啥阿妹啊出去啊，แล้ว我特別我走特別一步，我嘛本無成講講真鹹啦。個算是 Christian 嘛，我嘛講，哎呀，七個啊，你問是是是是幾出去哈？你我欲過去我對面 neighbor 厝阿媽過去，特別出來 gate 的時我我你講我講講我我 feel 到成個我差唔多無咩 control 我家己啦，我 feel 到我成個我的身軀我的靈魂啊，成個成個比起啊，我的身軀直直我直直變成成成個你啦，啥你 imagine 你個其實一個 balloon 啊，呢？然後伊 balloon 浮浮，直直欲浮，你若說若是講你一放去呢吼，你對 balloon 對那飛去，然後那會會感覺。所以我我聽著我好像 ex 我經驗著係一種的 balloon 的 feeling 嘅吼，然後我想著嘛講，七個我就，哎呦，我欲對啊，驚，這就對去。哦。特別我無想到講是鬼啦，特別特別我有聽過一個有個故事本是成日講人出去，伊個看著伊家己身軀過啊，看著伊身軀都對面床的。哦。喺你毋知按怎解釋啊？你？Out of body 哦。 Out of body。特別有的人，你去看咧 Reddit 有呀？伊人有逐個兜有人寫講，哦，伊看著伊家己啊。But maybe in the future，還是 from the past 咋？哦。啊，啊你毋知是毋是 out of body 啦？Maybe 伊是看著伊 doppelganger 咯，係你。特別是這隻看著的，這隻看著的，還是成個咱們你講，你成個你另外目睭看著的，你成個你買的目睭，這隻看著。啊，我係是買的目睭，特別有的人講是伊人是這隻看著的啦，like 有一叫我會記得寫講，蓋好笑咧，伊個厝的位伊轉來，了伊看著伊的某做做工到 computer 的位，到伊兩有一伊厝啥啥有一個 window 到 inside 的位，看著 the other side of the other room 啊。伊看著伊某咧做物件，這個物件呢，伊伊蹛啊，kitchen 來食咩啊？伊看著某轉來 from 伊厝。哦。 like 佢轉來 from 外口。like 真奇怪，something like that。上個 deja vu 啊，呢？啊，something like that。啊，比 deja vu 是你這這 happens 頂到的時 happen，我有 feel 過幾道，本來你可能毋記。真奇怪的。It's like it's 啊，it's 伊伊啥真奇怪啥？頂到我我讀冊，我會記到 school days 的時候，I think 我 take care 我 brother 我 nap 去，到彼个 couch 上邊 nap 去。OK，then 我看著物件係like 我媽坐到彼邊共伊看，伊伊伊 watch 到 TV，then 毋知按怎伊啉咖啡的時，伊伊伊，I think 伊 spill 伊 coffee，then 我起來就帶嘛 spill coffee 嘛，我跤本叫嘛，然後你起來啊，我坐到彼邊 a moment later 係相似物件 happen。哇！Exactly the same。哦。你就出來就你看一看，淡仔毋是發生啊，按怎按怎閣再 repeat 閣這樣物件。 premonition 按呢啦。啊啊啊！啥啥，然後我我有 happen 的時是兩道是，但這個我不毋知按怎按怎解釋，我捌看過一個 scene，啥到 train 那邊嘅款呢，pass by 啊，食一個彼个物件。Because during that 我特別嘛，閣讀冊過嘛，閣是 school days，我毋知這我我毋知你家己坐到啥物啥物 cabin 按怎有彼个物件。Actually 是 after that a few years later 我來新加坡做工嘅時候，我坐 first time 我坐伊个 MRT train 嘅時，我看出去無夠死嘅時，我想忽然想著，喂，why so familiar？我看過這物件喎，exactly the same。Exactly the same 啊，exactly the same 物件，但伊 was 啊，but then 伊是 already 幾年前啊，before 我看著時是 before 啦，then after that 我到新加坡做工無久嘅時，閣再來一道，閣再一道，閣再一道，我閣看著這物件就是佇一個 window，真正伊個 sunset 的時真正媠一個 window，我就是寫一個 dream 啊，款啊，你會 feel 到想講，欸，這這個房間介 peaceful 呢吼。啊哈，我無去管咯，I don't but 伊淡淡有佇我 mind because 我我誠 suka 伊彼個感覺誠媠，彼個 room sunset 的時，伊 sun 入來，了有一個有一個像甲一個 curtain，誠媠的 curtain over 伊的伊的伊的 window。Then after that 無久的時，誠濟年後，我去 Middle East 做工，我的 room 是 exactly 按呢款的。有一個有一個 weekend 的時，我佇我 room，我佇我 room 啊，佇佇佇，我袂記我做啥物事，我佇 work 還是啥物，I just chillax 佇我 room 拄拄好 sunset 的時，我看起去彼个 window 的時，then only I realize，欸，我真正 familiar，so far 我 happen to 這個是啥道啥道按呢款物件。相相一个位啦，相相相相相。It's just that 彼個 window 佮彼个 train 的咧是，幾年後才發生啦。That means a few years after 才發生。But 彼個我我 nap 講我 mother spill coffee 的時，寫 immediately 我睏醒就看著。哦。Interesting 啊，interesting。我毋知物啦，按怎 explain 我毋知，袂曉 explain。係，我諗看。 Homemade pretzel。 Soft pretzel 點？幾多個？看。哎呀，sorry，到啲 Skype 到啲 YouTube。 Soft pretzel 啊？嚇。有 mustard 還是啥物 cinnamon 呢？哦，mustard。我看啦。 Cheese 我看啦。 Cheese sauce 啊，哎呦。哇，這 piece。啊，未喎。嗯。冰個的盤。我嘅嘅。啊。咩？吸落嚟。當。哇！彼個只凍伊個，伊個。 Yeah. Alkaline 味，對。哦。伊伊伊掉去 boil 的嘛對。哈。係 baking soda 啊，boil baking soda。嗯，mustard 就是 mustard，嗯。哦，我按呢這 sauce 個 mustard 個 cheese sauce 好味。嗯。啲多咯。啊，無人。你好枵啊！了了，食個了了。那老食大。你啊，將我愛看 YouTube 看，慘啦，我愛講下咧就係做。OK。那個個別人個幾個？個我我橋都對我的，我 camera。我無我無 story 啊咯啊，我講過了啦。我有一個。伊毋伊毋是故事啦，伊是上加，因為因為當今我人著老大厝紅包白著嘛，等教了的人穿馬衫。你人有聽？你人有聽過有一個日本的歷史是估計伊是一個查某的鬼啦，種的查某的鬼叫口裂女無？啊？啥物意思？ Sweet mouth woman。毋捌聽講者。 OK，伊是一個查某，查某鬼，伊伊穿馬色。Then 伊伊伊穿伊的馬是因為伊的伊个喙的是予伊个古早予伊个翁鉸用鉸刀鉸鉸鉸伊个毋是指伊个喙啊，上加伊個啊 Joker 的喙按呢款啊，所以伊歷伊个歷史是，若是汝拄著伊个，伊就問汝，汝感覺我媠無？所以若是汝講無，無媠，伊就用伊个鉸刀來斬汝，斬汝死。嗯。鉸刀啊，用鉸刀啊。用鉸刀斬汝。我毋知按怎斬汝啊。點心咧，有點心咧。了有媠咧，你講媠咧，伊伊做啊都。 OK，若是汝講伊伊媠的，伊就脫掉伊个 mask，予汝看伊个喙哦，伊个肉果的喙。then 伊就閣伊個伊就問汝閣一擺，then 當今咧，汝感覺我媠無？若是汝講無的，伊就用鉸刀斬掉汝。若是汝，專門啊專門就斬自己講。所以若第 tapi 汝講哦，嘛是啊嘛是媠啊，閣媠啊。哦，伊就快啊。 Yes，伊就用伊个鉸刀來，伊就用伊个鉸刀來鉸汝的喙。上個伊呢？嗯，上個伊呢？鉸開喙裂顯哈。 Yes。哦，這是 urban legend 嚟嚇。日本的 urban legend。係，呢個我冇聽過。嗯，所以若是汝愛 survive 這種的鬼的，伊問汝的時，汝 either 汝會共伊講，欸，歹勢歹勢，我當今趕點寫，then 伊就欲走了，愛愛走了，抑是 then 莫講話。毋是莫袂使莫袂使莫講話，汝就講OK 爾，so so 爾，then 伊就放汝去哦。你你講 so so 爾咩？ so so 爾。 so so 咪使放汝走咩？無加入啊？無加入。你都講無水伊個伊個加入啦，你講 so so 爾。伊是。你 just imagine 條伊問你我媠無媠，你喊你一個啉卡，共講哦，啊，我到 plastic surgery 的 clinic 做工。我 make appointment，你 call 我 assistant make appointment，伊毋免做。 We'll have a consult. We will give you a very good consult. 予你 double discount 啊，莫 so sad 啊，共講，don't be so sad。你講嘢。沒關係啊。嗯。啊，新疆咧，新疆，馬油婆，夠我。有哦，我愛聽。我當然細聲，你講較大聲。有聽到。啊，較我你咪嚇。我講 about my mother，because my mother 伊佮𪜶拄著按款的物件的。then 有一道彼時我轉來時是拄學完拄，然後伊一站伊就伊看病，彼時我閣說著伊著 depression 你知無？then 然後 after that 我姨就接伊去伊厝住，彼陣時阮住小住檳榔個，然後我姨就帶來過來北海的厝住圓滿咯。然後 after that 阮過啊幾若年，伊才共阮講，because 較早我人住檳榔位吼，阮住彼个 flat，伊後尾彼个草埔咧是較垃圾的，因為逐兜有人啥物捌豬啊，就來彼邊做做彼邊坐賣甲了的咯。然後伊就住彼邊有拄著，拄著了吼是逐步的啦。然後伊逐逐日暗暝5點幾爾，伊就來窗仔位嚎了的。 好，啊好好，我嘛得聽哦。然後就零零啊，如果啥物我問伊嘛媽咪啊，我愛去檳榔福建，你愛來白白講哦，你會告訴較濟嘛。然後伊講係啦，伊講等我講啊吼，伊彼个閣再來，伊誠應，就轉來啊。然後來做亂。伊就講，伊就伊會啥 something 哦，伊就會拄著彼个物件哦。then 伊彼个物件就對伊哦，about 慢慢行，逐逐日5點幾啊零零哦，然後來愛話伊，然後我伊就帶去彼个大地爺去問哦，大地爺可以係個海底爺啥物？大大地爺，大地爺。哦，大地爺啥物我毋知喎。咩啊？啥物？是尪公來。哦。教教伊誠怪出名的啦。哦。教伊，教伊咧 Bukit Sungai Bakap 名啊？嗯，對。哦。然後伊就爺伊的烏雞，然後叫我媽媽去慢慢買轉來。伊可以一個尪公的雞。哦，伊可以。我食雞，我食雞，我想講係個我食雞。嗯。然後伊予伊，伊叫伊慢慢啊，反正過啊，彼個月聲，叫伊買轉來，慢慢予伊逐逐日來揣無人咯，揣無人伊都袂，伊都袂來啊。所以我嘛得去我伊的厝住一個啊一個月個。哦。了你厝人，閣別人會看著？無啊，干焦我的 mother，了我較大漢的時，我就避會著爾咯，按呢爾咯。哦。你伊 flat 是多大樓係實在？哇，彼个 super 定嘟彼邊。哦。哎喲，嘛是彼个這個啥物啊？大馬哥的厝舊厝彼邊哦。哈！你大馬哥舊厝你毋知啊？我嘛一定仔捌講過嘛，對，大馬哥同佢搬搬的 parents 位嘛，對。啊，我會記講伊講點解伊伊的舊的厝嘛是大彼个 super 定嘟彼邊嘅。哦。你會記哦？哦哦，係我知我知我知啊。哈。 BKK。係咪係咪 Taman 係咪啊？BKK。 Taman 立。哦。彼个立對面有一有彼个紅茶嘟的。欸，彼个嘛是佗位厝彼邊爾，有咩？紅茶嘟。哈。食站啦，食點心彼邊啊？啊，對，伊對面點心彼邊啊，彼个 block 啊。 Test 嘟係咪對？OK OK。無，不是不是不是。了，讀咯，彼个點心彼邊毋是咩？點心。哈，對對。對。對啦，彼邊有食點心，我佗邊啊。點心就會白樓腿去啊！免白啦。是是，仲講你是白加加的。咁是白加加的啊？伊頭先講的是 super super 定 super 定叫我白加加邊啊？側邊的。無相會，彼有彼邊有另外一個點心的。啊，我彼邊啊，Taman 立嘟彼邊的有家己一個點心，誠濟人去食的。伊樓跤，伊 basement 樓跤是 sunshine。好啦好啦，我知啦，我知，伊的伊就你若是彎。corner corner 的大 corner corner 彼邊的。你若是北到伊對面吼，伊大張，伊一個大北江的，你若都講大北江。啊！你欲去彼邊時，就欲有樓梯站咧，白去買鐵的樓梯的。啊，對對，細細个樓梯爾，樓梯細細个爾，白起的細細个，大邊仔位的。又別入入芋頭，芋頭嚇？伊點心有賣芋頭的嚇？芋頭的點心，脆芋頭。毋知阿總講對毋對？對啦，伊樓跤 sunshine sunshine 起來，我 sunshine 我不記名放西。有 escalator 的啦，有 escalator。哈，對對對對。哈哈，對啦，就是。好，我會記伊名，伊咧，你特別 round the corner 呢。你白加加有一個嘛？對，點心。我想係你就是白加加點心嘅。欸，特別是伊講彼邊哦，伊是講彼邊來講啊，actually 往大彼邊啊，立，Taman 立嘟彼邊吼，真正濟款的物件。哎呀咩？哎喲，爽哦！真正濟款的物件。因為頂到我聽我爸講吼，但我我閣搬來時啊，彼个地方是頂到是啥物課本來啊，人在啊。彼邊是房的咩？彼邊？伊講毋是房，寫是課本來的，所以誠濟款的物件。我先先，我攏先先搬入來時，我我閣讀冊著時，我攏看著誠濟怪怪的物件。啥物？你都無講過，告訴個欲共阮講？係啦。伊，我看我我 recall 吼，我看過物啊，較早的時候，我搬入來時候，啊，Taman 立嘟咯， Taman Liput 彼邊吼，無按呢媠過，無按呢光過，較暗暗的嘛。 Taman Liput 是佗暗位啊？暗淡薄。講講個 Super Tanker 啦。 Super Tanker 薄地邊，薄地啊邊啊。 Bukit Jambu 彼邊落來啦。是破地啊邊，是破地啊。毋是，伊彼邊伊彼邊規个吼，啥一家己一个單元彼呢嘛，有家己的 school，有家己的 shopping mall，有兩个 wet market，有有老人老人厝彼邊的嘛。所以我是住白厝彼邊共的，所以決定當阮新新搬入來時吼，彼邊是無按呢老熱的，無按呢光的較暗的。暗暗的彼呢，了我住彼邊啊吼，我住彼邊的彼條路啦，拄拄好彼个 cross junction 吼，澹澹有 accident 的。澹澹有 accident 的，了吼，閣好死毋死哦，逐逐我愛坐巴士過來去學堂吼，我逐個著著本是5點早起的，暗濛濛的就。啊，好佳哉是講有幾個 neighbor 彼較無按呢驚，無你袂驚。了，I think 阮住無久的時，住無久的時，I think 我 neighbor 是一個 principal 來的，Malay principal 來的，啊，校長來的。了有一日 evening 的時哈，我較早是我 brother 閣較細漢過嘛，了伊逐日走去彼個我 neighbor 彼個番仔人 neighbor 彼邊𨑨迌，所以 dinner time 我嘛去揣轉來，揣轉的時我就叫伊啊，大門彼邊等咯，了看 diagonally opposite 我人啊，because 我是 cross junction 嘛，所以是我人 opposite 來講就是大門向大門，了是講你看 diagonal 就是看著人的大門本的嘛，伊寫一個 X 嘛，所以我看 diagonal 對面時，我 suddenly 看著寫一個物件，寫一個 star 可能是 land down 到人的厝厝外口。寫一個物件 land 到人的厝厝外口，了拄拄好 that moment 啊，規規寫一個 star 彼，拄拄好彼個物件我看著的是伊 principal 我彼個一久啦，我記一久，伊本行出來，伊看著，伊看著我看著，咧伊毋敢出聲，咧伊就共我講，balik balik balik cepat cepat masuk balik rumah，伊肯共我講，了我就愛問，伊知講我愛問，tapi 伊毋愛予我問，伊叫我緊緊入去，啊，緊緊入去，伊就伊就伊就像 escort 可能好多是 neighbor 爾啦，伊緊緊拖推我人入去阮的厝咧，伊冚我的門，make sure 阮入去咧，伊家己入去厝。了 after that 我爸放工轉的時，我就共我爸講，佢話講，哇，你看著有準哦！伊講透過一間，伊閣記無你知，伊伊無行過去啦。了 after that 伊伊走起來佇去問我的 neighbor，大人佮大人佮𪜶講話嘛。了 after that 問你校長 I think 啊，伊走去問彼个校長。了 after that 的時，無久的時，I think 伊無同阮頭前講啦。after that 我嘛無記無份去問啦。the next day 是啥是光頭來。嗯，彼個用番仔人的光頭來。伊做光頭，係咪？別人啦，別人啦，毋是啦，伊是講是番仔人的光頭來。別人做光頭啊！啊，了了，伊就共我爸講講，攏北京厝的，北京厝來，咧伊就講我伊講，攏看著了，就莫出聲，莫講咧，講盡量莫行過彼彼間厝啦。暫時啦，吧，after that 伊本是誠久咧，本彼个厝本賣袂去，I think 說本是毋知啥物事搬搬走去了。本趁啊本換新人了，無相咧厝本無相去啊，修理本誠媠去哦。But then 我人的厝咧，彼个 regular 閣 still 有佇著。哦，小大邊哦。伊 regular，OK，伊這個 regular 是 already 人講誠久，閣佇個有，我閣大邊個人講啊，閣會看著伊個有陣時，tapi 我都無講過這个物件，喲。伊較可能淡薄，因為吼，頂到的時我人的舊厝吼，啊，彼个無按呢媠時啊，你知頂到阮的 Chinese 的厝嘛是結門，結門無較特別樣，特別起啥一個 cement，好你會坐到邊駁住嘛。對對，頂到的厝就龍溝邊的一墩呢，嚇。啊，你看你結門開的時啊，冚咧有時一個 seat 可能會使坐到邊，every 厝有的嘛。So I think because 逐逐個人會看著伊，了。樣厝內 porch 個無人去了，佮咧拍條條去無去啊個了。哦，伊走去邊坐啊？啊，伊伊伊伊是查某來的咧，有陣時吼，你看啦，看你落咯，有陣時你會看著伊伊坐佇邊洗頭毛啊，講物遐啊。耶，番仔。毋知，我毋捌看過啊，我爸看過。哦。啊，我爸是有看過，我毋捌看過啊。Tapi 有 neighbor 彼邊的 neighbor 甲了無講有看過伊，我是聽過，because 伊我我我頂到我毋是住後尾房嘛，後尾我我厝內遮 special 就我買這厝的時候，我的後尾房吼，佮後尾門拄拄好後尾有一個垃圾公的。哦。彼个垃圾公的陽光到彼個 garden 內面咧是真正旺的，真正真正 powerful 的。所以我搬來的時候，有人 already upgrade 伊厝 upgrade 甲誠媠，誠濟 bungalow 款了的。哦，upgrade 陽光，upgrade 甲誠濟 bung。哦。啊，upgrade 甲誠濟 bungalow 款的，逐逐人成講是我人學勢，actually 毋是阮搬入來是 already 有了的。哦。特別你後尾門對對個較後尾啦。準準到我後尾門。所以來寫伊寫我 neighbor，可能尊重我後尾門。了我我的厝內較較條路的後尾路吼，我的後尾路就是 back door face 人的 back door 的嘛對。所以伊人講拄拄好，我我人住彼邊的較條路咧是，if 你聽著有彼个鏈的聲暗暝啊，人拖鏈的聲咧，你就你就大概會知啦。嘛明仔是後日，就是你那邊會有人過身了。哦，我有聽過一道爾，我聽過一道爾。驚到我，我本身𪜶講的時，我無相信呢。然後我想講，哎呀，毋知是毋是嚇我人的，莫去管伊啦。啊，是你我幾歲啊？讀冊無 secondary school 我閣讀冊過，但等我閣會記暗暝時候，哇，木大聲馬仔讀冊哦，讀讀讀讀，予阮聽著，哇 shit，無物對皮。聽予阮聽著連聲，你會驚就無物對皮，哦，冚火仔睏了。了無事啊，就無事，我了我就 take it for granted，想講，哎呀，有可能無按呢準啊吼。The next day 的時，我閣再是按呢款，按彼點聲讀冊，我聽著無啥物件，我聽著後尾聲有人撥拉麵，人撥攪的聲。哦。了我一聽著彼個時，我我我的 instinct 是想欲去偷看，我毋敢了就。了實實就哎呀，本身莫看，冚火去睏。了後頭咧，我就共我的 friend 樣講，我講我昨講著兩日聽無啥物件，伊個笑我講，伊講你後尾來都講有可能佇跋筊的哦。啊，照嘅咧，你地地主公地主媽啦啦。了啊，because 哦，伊這個老豆公逐逐都行過我厝的咋。哦。呀，伊伊用伊用阮的厝吼，just 食 bypass 行過，所以 every morning 是講我。行通你厝啊過去，伊會都伊會彼個。啊，because 我人的我人的厝，我人的我的厝哦，拄拄好我的 back door 佮我的 front door 吼是誠 direct 的。哦，一頭通過嘅了，大大一頭通過，所以伊頭伊逐都是用阮的後尾門向通過我的厝，所以逐逐早起。啊是，啊這你我 feel 著規道，我 feel 著規道，我驚了，我頂到的時，我 feel 規道我驚了，我就共我媽講，了我媽走去共我爸講，了我爸就走去問，因為頂到阮搬入來這厝時，我爸爸阮嘛有做 minor 修理咯，了伊有一個大佬吼做磚的吼，伊是重機來跳重的，了我爸就走去問伊。伊講你來修理我厝的時，你有看著啥物啊？feel 著啥物？伊講無啊，你厝遮清氣啊，只要你彼個後尾老都講淡淡會用你厝行過啦。啊，because 較早時我的 bus 講5點嘛，5點到嘛，我是毋是4點幾就欲起來？了頭頭我起來面出去的時候，我會 feel 到我 upper body 無本長者。哦。你會見，予阮會見，毋知啥物事，吼，予阮行過。啊，伊伊 pass by 哦。哦。啊，伊 pass by 了過。身軀會 feel 到。啊，伊予阮 pass by 我的時，我驚嘛，了過一道的時，就是應該是伊本是伊來啦。這是較較較慢了，我較大漢的時候，有早時我的 boyfriend 過來我厝 overnight 嘛。了 after that 是伊伊行 shift 咧，伊就欲伊就欲6點啊，款哎哎無，毋是6點，伊5點就欲轉去，伊欲換衫，伊欲行 shift 嘛，伊欲去做工嘛。了我嘛開門予伊，開門予伊時候，阮兩人的的的的的 reaction 是啥個？我開門予伊，兩个白白開門，阮看著一個白白影，佇伊的車後尾彼邊曉，像個像個啊，按怎講啊，像個啊牛刀款啊，像你知影樣了啊？啊，啊，就是很像攰落來，苦掉很啊，苦掉很啊，是攰還是苦？苦苦苦，所以苦掉苦掉，啊，苦掉苦掉，是伊應該是伊來苦掉，唔知做咩，然後後底佢知道伊開是看到講，啊，伊苦掉，我兩人看到，兩人看沒。哦，你 just keep quiet 呢？你第一道佢開個道是誒，伊無佇啊，伊啦，伊伊閣驚我，伊閣啥物？你我甲伊講，伊講我係車，你無去山啊？啊，伊伊無驚巴士，會會滑車。我無管伊，我開欲叫伊走，我甲伊講，你顧袂對，你袂負做工，我甲伊講。Actually，彼邊真正濟，啊，反正故事的真正濟。因為彼邊是頂到我會聽我爸講，頂到彼邊，逐萬入都是回來嘛，食食安呢物件。彼邊有隻房的嘛，對。有咩？房啊！哦哦，彼個番仔彼邊用白沙搬出來是一個房，對對對。毋是毋是毋是，你住彼個彼邊嘛是有，哈，有一個 flat 的嘛，flat 的隔壁。毋是啦，毋是 flat 的隔壁，你知彼個老人間彼邊哦，用白沙彼邊搬入來的，彼邊有一個番仔的房。彼個我我講大彼個布吉江邊的路彼邊啊。布吉江邊的路有房。哈，咱彼邊嘛有一個，啊袂，我袂，你 from，講你 from USM 來，入菜路有，按接來，但係入到的位。對，哈哈。三個係咧 block 後背彼邊。彼邊有一個房咩？我無注意到。我特登出邊邊才濟人去的嘛。我無注意到彼邊有一個房後尾。欸，有啊。係你是菜對，彼邊關入來有房咩？伊大路你看者去啦。我唔知啊，有房咩？有，我聽到嘛毋知，你係咪啊？清明意思？啊？我清明意思就都有人去的。無咧，我無注意到。我可能就講，彼個阿妹嘛是那邊，講阿妹彼邊啊，白沙彼邊完全彼邊路無，我知哪人會無啊？閣有閣一個無咩？我毋知喎，我毋知喎。啊，仲你物件好食呢？啥物件？有咩？你物件好食啊？喂，哦，baby，我講是哦，後尾邊，我後尾邊山邊山邊。是唔是？山邊，山邊。無，伊這個 flat 的，flat 的 flat 呢，flat 阿妹呢？我這 flat 呢，這 flat 入到內面呢，這位 flat。阿妹阿妹，你到布吉，就布吉江邊彼邊的路，彼邊嘛有一個彼個房子的 flat 咯，對哦。嗯嗯，對對。我我彼個大邊大路邊江邊彼邊啊。對對，哈哈。我舊個 flat 的是，彼邊有一個房的。是咩？我無注意到。你大部記咁樣是講正手嘛？係啊。你 from USM 來的是？多手。哦，手啊。 You from you from you imagine you from USM 落俾落去不夾啊不嘅ジャ波嗰邊嘅是。嗯嗯，對對對，俾大到我有見多手啊？有望咩？哦，你講我聽到我嘛毋知嘅，這只是我聽嘅意思。我過去是我講誒，望乜都來彼邊有望嘅。有有，幾若個哦？有，有無來？嚇！伊無伊無只，伊毋是只大的，細細爾伊位。無無做大彼邊你久無注意到彼邊有望哦。無啦，你你開車無看著的，對袂？你坐啊對。看著伊百家，你看著伊百家大路，你看著伊百家倒邊，遐爾落後尾有幾若个、三个按呢款。我毋知落大的啦，無我知講，特登前邊有人去的。我知啊，我知啊，一定有板的對面。無啦，有板的對面，有板對面。啊，你無有板的啦？毋是毋是，有板對面，彼個還未到我厝，彼邊有一個我知。無這個。彼個不記江邊彼邊啊啊，不記江邊彼邊落起來。起來，彼個彼個是叫啥物魚啊？哈？彼個我差減淡薄，較早時我買買彼邊个厝咧，無買著。伊伊是誠出名，伊有一個啥物啊？伊有一個紅光紅光頂嗰邊遐出名是用去掠的，掠了後用係到麥路店嗰邊，了了大南落去塗跤，大南落去塗跤。是咯是咯。對，你你應該是在我講過一個遐邊，咧伊伊伊邊遐邊好像毋是去，他那毋是去彼个關島啊，獨獨間的關島彼邊，叫咩名去我袂記啊，我本一個買彼邊的ピザ哦，毋是ピザ啊，我袂記啊。伊邊仔是啊，對對對對，愛 Regency，對對對對對。啊，你去看彼個小英啊，什麼你行？按鳥按鳥行，按鳥行。啊，按鳥行，你去看。啊，彼个彼个邊啊，彼个紅光頂。啊，對對對。對，我無注意著咯，按呢細个爾。邊。反正我去我看西都看無啊。哦，看袂著伊無。哦。安那，安那的。有啊，多隻的，多隻的。有這個物件咩？我都無注意著。我會認彼个金色的 flat。嚇，我冇認彼个。到彼邊啊，我都無注意著呢。啊你你現時這手邊就是去彼个伊一伊一書樓去去 Bukit Jambul 的位啊嘛對。對對對。嗯。哦，對咯，我無注意著這邊，阮攏無去無注意看。啊喏，我都我都毋知是望來阮，啊，當時毋知啥物來。我逐逐兜過啊，邊都無看著阮。伊對面這是毋是一個 school 來的？嗯。哦，彼个 Bestari School 啊。對對。啊，咩 Minden Heights 啊？嚇，sekolah。 Minden Heights 啊，毋是 Minden Bestari don't know special school，不要講。啊，伊是彼个彼个彼个對嚇。 Sekolah Bestari or whatever，這是經年有等。我愛 performance school 來嘛？對對對。啊，yeah yes yes yes。我彼个是望來，我都毋知講這是望來。我都毋知有望阮的，對咯，我都毋知這有望阮。這是你呢啦。無，伊係白家的，所以 you don't think that it's a。無你未看著無，我逐個 pass by 這邊遐，pass by 這邊，I thought 是一個毋知啥物會啥物人的會，you know private area 款啊。啊，我都無注意著講這是一個望。 Because 是關起的，可能是。是啦。對，嚇。我講毋是講我無過，because during 清明我嘛毋知。嗯。伊把這個伊是 under 立立頓彼邊的，毋是嗎？哇！個路我爾嘛，伊了猶未夠個本。 But 伊毋是 under Pekaka 了咩？彼个？伊是 surrounding area 個嘛是 Pekaka 了嘛？ Pekaka 咩？毋知哦。哦，但我 mix up Pekaka and Lip Sin。我人是食碗啦吧，閣誠遠過啦。哦。 It's look so near but it's still far. Next turning 就是了嘛。嗯，對啦。 Left turn 嚇。哎呀，我佇看你你按鳥叫我彼個彼個 screenshot 啊，我直直掟伊個，我欲看伊 screenshot，我直直掟伊個 screen，伊個講緊我講欸，按怎按怎伊個小影個到底彼邊個，我閣掟直掟 click 嘛 click 著伊小影個咧 button。啊，都未看啊。嗱，我當我我當見麻煩，我就去做換我的 camera，予你人看我的面。You know？嗯。當然看著。可能看著我 pencil 度，你冇那 pencil。 Oh, Persatuan Perkuburan Orang Cina Sungai Dua, Pulau Pinang. 嗯。彼邊 consider Sungai Dua 咩？是啦，這好樣是 consider Sungai Dua 咩？應該是咯。 Sungai Dua、Sungai Nibong 個咧接了白白嚟。會的。 Sungai Nibong 佮佮佮佮佮回淡薄。路。這邊是 Sungai Dua。 Sungai Dua。誒，我會使問你哦。嗯。你蹛立信第幾條路？我啊，第三條路。第三，了你看著講，逐擺你講彼个有關的啊，你講人做毛毛的啊，彼个是蹛第幾條路？上一條。無無無無無，我的 diagonally。哦。對面啊。啊哈，彼條是第幾條路啊？等陣我看 map 者。我袂記彼邊幾條路。你知有當時哦，有當時吼，我是按呢款就，你問我路名，我袂記，我會曉按怎記。是咯，哎個人較濟嘛是按呢。我是按呢款的，你問我講哦，彼邊彼邊，我講哦，我知我知。了，if 你問我係第幾條路，按第幾條路，sorry 哦，我袂著你。你按多手啊，按隻手，按多手，按隻手就。你看到這個長了啊，按按隻手。我對到尾時甲你講啥物啊？你看到這 landmark 橋差唔多咧，你看到這可能 landmark 差唔多會使按了。白白講啱過啊，就是。係啊，這個是咧。等陣我看就係。咩？你到彼邊嘅咩？哦，並唔係，because 你看下見講著予人做無毛呀，伊厝吧，你是毋是換人買啊嘛？是毋是起甲規个閘甲了起來講的嘛對？伊毋是講呢，伊啥伊邊仔有路廊的對？邊仔有路廊。可是在咱伊厝啥一站一站仔，伊邊仔過會使北京車的嘛？對啊，阮的厝個了會使北京車的嘛？到你伊啥是？伊毋是 N unit，伊是啥？伊講得勁啊！大路你是講講得勁橋？你是講講得勁橋？伊是 N lot，啥 something N lot，特別是 center N lot。 center N lot。你講講呢，特別是伊有啊有空地啥物，特別伊裝的啥？嗯？這是裝的啥？等者。嗯。裝講掉，裝講掉是百百油婆啊！我滿意。都百油。百油婆。啊，講百油婆。百油婆是紅啥物大聲啊？人。伊伊伊緊張啊，應該是聽著啊，excited 啊。等下啊。啊是你共我講吧，你彼間厝變按怎的？我伊 actually 我頭仔看過 diagonally 吼，I 我無錯啦，伊彼邊厝頭仔是 already 換手了，有人買新的厝，換人了。換人啊，是毋是伊把路彼个新的人，伊起甲規間啥冚起來個了的？你把責任無啦，無冚啊！I think 你講的彼間冚起來的是閣一條路後尾激成啥換咖啡店彼邊的，你是講毋是咧？毋是毋是毋是，我講的是，但是我講的是四條路的。揣 Google Map 啦，你是唔 share 我睇到啲看到 Google Map，等陣等陣等陣，我睇到啲看到 Google Map，等陣。等陣，我啲看到 Google Map。我咧這一人大屏幕啊，特別個無限對嘅線呀。無限對啊，不要啦。誒，當佢誒，伊會使予外國人去啊未？袂使啦，我那會。所以 foreigner 袂使入馬來西亞啊？袂。誒，應該入了我就 quarantine 啊，袂通轉來。嗯，我食我翁煮麥嘅麵係咧，就咪食錯食攞出嚟。對，sausage 看起來好，係咪 sausage？你係咩 kielbasa 啊？哦，kielbasa，嗯。我係這個高麗菜。白白菜，白菜。白菜。嗯。哇，白菜真係出嘅。因為 pretzel 嚟啊，伊無想久伊係嚟啊，伊記伊記只重味，所以叫買。水面。嗯。哦，係上濟哈。 I think recipe 成日就寫是不夠水的啥物啦，毋知。你愛哦，我共你 share 一個 recipe 好了。pretzel 的。比較脆。哦，這毋是 sourdough regular pretzel soft pretzel。嗯。啥了？隔壁伊這邊看袂著。哦，毋是 Street View，Street View，Google Street View。 Street View 啊，等陣哈。嗯，我真 demanding 嘅，我會講。欸，我毋知欲按怎去看 Street View 的，等陣啊，我到 phone 那邊。 phone 會使。你揣下你識食的人。嗯。識識食美食的人。阮有咩？款實是無。有有有，你到 Google Maps 啊，是到 Apple Map？我到 Google Map 啊。嗯。Google Map 你當伊就成個當伊嘅街路先，你當伊街路啊，伊伊會底成個是出一個人，迄個伊就是是嚟是個效應是 Street View 嘛。無，你無好啊。嗯。哦，你你你你訂了個係你咩？訂了，你還是你 Q 起來看？啊，等下有啦，等陣，有啦有啦，等下有啦。咱哋當今幾個是變做 geography。對咯。呀，我到 Google Map 對厝先。我係想看，我 always mix up 白加加佮立新嘅。立新是 Super Tango 嘅，白加加是迄個 Tesco 嘅。 Tesco Extra。啊。哦。 OK OK。頂飛你算嚟到啊？嗯。不過別人個別人鬼，告訴講被發人吹掉是。係你咧？係你係你。多麼哥？多麼哥點？有啊。咁啥個店咧？大媽佇講個伊厝伊舊厝去邊嘛？多麼哥無佇遐，無店。啲唔是多麼哥咩？鹹水啲咧，鹹水啲。 Hello，聽到？啊，你是鹹水啲？鹹水啲來哦。啊，聽到無？來，拄放鹹啲啊，鹹水啲，人哋逐擺放鹹啲來時，我直直叫伊鹹水啲的嘛。啊，那我就 confuse 我講你話叫我是叫做原來有來，有啦，捌咪過啦。味素亂嘅了而啊！欸，你捌拄過鹹放鹹啲啊？放鹹啲佮鹹水啲捌拄過啊？無啦，on the podcast 啦。款哦，I think 我可能會使去間那款啊，未未閣再等了，我未閣再等了。伊敢若予我看，反正我袂使閣再等了。哎，厝佗一間？你看著是佗一間？最紅的。三個 I think 毋知第 from 彼個講到第二啊、第三間我袂記啊。哦。嗯，頂到無按呢媠的嗎？睇下暗濛濛按呢款的嗎？托卡出來，托卡出來。你講的彼個講得間應該是毋是這個？伊都無鑿個了起來，這講得間無鑿個了起來。邊毋是講得，講的中午的。我講伊，because 我你你講你住三條路嘛，然後 actually 我有一個 relative 伊住四條路，then 伊的厝就是伊，嗯，伊的厝就是。我隔壁路阿妹啊，我阿妹啊。你阿妹哦，嗯對。特別你看我看你喊你是我我舊的萬山合朋友的嘛對。對對對，我對面是，我對面是阿個 kindergarten 的嘛，他那做 confinement 嘛。對對對，嗯。我的毋是我的 auntie 啊，because 啊，我上晝你看著是伊的厝，because 伊較早阮是有予人落過薄膜。哦，毋是毋是，我看著 diagonally 來，因為我彼邊三條路 diagonally 是合邊啊嘛，我予你看彼邊對面。啊，好，我知啊。啊，毋是啊，伊 because 伊厝本是了把路養阮搬走了。啊。啊哈啊哈！伊應該是會知啊啊阿尾，阮阿尾還一條路吼，哇！有一個有一間厝，大大只伊爸阮罵，毋知拍囝還是罵囝，伊囝澹澹哭的。毋知了無。後尾落有影就因為因為吼真正大聲，逐逐人本毋知啥物事，逐逐只本罵囝拍囝的。哦。啊！伊伊伊翁是講無住厝，真正 peaceful 的樣的厝。無人著罵無。maybe 啊，特別我毋知到這間。欸，我欲共人講，人較尾包槍鬼告訴你，啥物事，就是欲物件欲欲來啊。啥物件？我屎，我屎欲出。啊，那屎嘅，我屎出。我講啥物件？哈個阿 John，我啥物件？阿 John，我我我 supply you gabus。 gabus 啥物事啊？看你讀的。哦哦哦，我 supply 你這個，我 supply 你一粒。無代讀。唔係你係 supply 我一粒，看你出來時生的無代讀湯過壁的。有人恐怖你阿長你厝玩哦，玩應該是話你玩角的嘛，用嗰個角讀掉。是啊，你是夾布塞頂下。夾布塞哈。但不要緊的嘛，你去倒那時，你聽到嘣一聲咯，開香檳。誒出氣。無我是奇怪，我係是頭家叫教母時，你諗按照無叫無對塔啊，是係咪呢？無對塔。我剛是到教母時。你一隻隻是叫無對塔咩？啊，無對塔。啊是啊是 something 加 authentically 福建話啦，然之後 using 番仔話。是咯。嗱，你我我們未曉啦，actually 度啊。我我飲我是叫無對塔。我飲東西想無。你嘛講咩？你嘛冇講夾布啥？嗯，是咯，夾布咯。嗯。 OK，我去幫晒啊！啊，所以可能可能啊，另外兩一代我哋兩個小談呢個啦，希望啊，我寄出去嗰時特別 delay，所以講香港好咯，所以我使嘅談放較平安。然後啊，這禮拜感覺正成我特別夾邊咧，啊可能我會 restart 我這個特別 slow 啊，我這個 stream 啊，會介紹我特別夾邊啦，這禮拜就是英國中、奧地都、半鹹甜、鹹水甜、豆芽。拜拜。四百九大蘑菇啊，新椒，白油鋪，白油鋪，個有鵝鳥，拜拜，拜拜，個仲啊，不不得買飲。OK，學雕無講話，學雕無講話，咪見下困去。OK，感謝啊，各位聽眾收聽，下禮拜嘅過來接落去。放啊，過來講，OK，拜。拜拜。欸，這是誰先？人人人，唔對，唔對，output。哦哦，等陣等陣。啊，我係 system 梗係慢嘅咋，所以我第一頁咧 shortcut 來食幾個蛋咧。Oh my god！答我，OK OK，拜。哎，真係謝謝拜拜。哦，別記話就對住你，OK OK，等陣來個個放嘅。OK，到底 YouTube 合並人咧，頂一禮拜 episode 咧，人會該訂一邊，無聽到訂一邊，啊一邊是訂你 subscribe subscribe 啊訂你整，誒就通知你，我做現條錄音時就通知你啦。啊啊啊！拜拜，拜拜。